আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তো ভাই অকল, বন্ধু অকল, ঘর এখান মানে খুব সুন্দর ঘর, বুঝছো না নি? যে আমরার হোজাই নোয়াগাঁও ডিস্ট্রিক্টর মাঝে আমি প্রথমবার দেখছি যে এই ঘরটা। আমি আস্তা গুয়াহাটি, মহারাষ্ট্র, বিভিন্ন জাগাত গেছি, বহুত দূরই দূরই গেছি, কিন্তু ইলা ঘর দেখছি না। যে এই ঘর এখান দেখিয়া মানে আচরিত লাগছে। তে কইলাম তে ঘরটা দেখিয়া যাই অথবা দর্শক অকলরে দেখাই যে কিলা লাগের ঘরটা। আর আপনাইন্তরে আমি ঘরর ভিতরে হামাইয়া দৃশ্যটা দেখাইমু, আপনারা ভিডিওটা ধাক্কা মারবা না, ফার্স্ট থাকি লাস্ট পর্যন্ত দেখিয়া যাইবা। যে খুব সুন্দর ঘর, ভিতরর কন্ডিশনটা আরো বেশি সুন্দর আছে। গতিকে ভিতরে হামাইয়া আপনাইন্তরে দেখাইবার চেষ্টা করমু। আর এই ঘরটা অইলো গিয়া তুমার ফসিল আজির যে গার্লস স্কুল আছে, গার্লস স্কুলর একদম ঠিক সামনেউ আছে। আর বহুত ভিউয়ার্স অকলে হয়তো দেখছো বা বহুতে দেখছো না, আসামর কোনায় কোনায় মানে ঘুরিছি বা বিভিন্ন জাগাত ঘুরিছি, আমরা এই রকম মানে বিল্ডিং দেখছি না যে অত সুন্দর, অত সুন্দর বিল্ডিং। আমি নিজে দেখিয়াও কইলাম তে এই বিল্ডিংটার ভিতরটা দেখা যাউক। তো চলো আপনাইন্তরে ভিতরটা দেখাইবার চেষ্টা করমু। আমি বর্তমানে এই রুমর ভিতরে আইছি, উপরেদি দেখতে পারছেন আপনারা যে কন্ডিশনটা। আর ভিডিওটা একটুক লং অইবো, থুড়া লং অইবো, পুরা বিস্তারিত ঘরখান দেখাই। যে আমার নিজরও একটা মানে শখ আইছে অথবা মনে কইছে আর কি। তে দর্শক অকলরে দেখাই যে বিল্ডিং ইখান দেখা যায় যেলা মানে রাস্তা থাকিয়া ছোট বা হুরু আর কি, ইলা নায়, বিল্ডিংটা বহুত বড় আছে। কতখান স্কোয়ারর আছে ইখান তো আর জানিয়ার না। আর ডিজাইন, ভিতরেও ডিজাইন আছে, খুব সুন্দর সুন্দর ডিজাইন। তো সর্বপ্রথম সামনা দেখাইলাই। সামনা সাইডর যে আমরা দূরই থাকি যে দেখি যে ওয়াল ইটা মানে ওলা স্লোপ অইয়া উঠিছে, যে ও দেখো, ইটা উলুমও নাই, বুঝছো না নি? উলুম করার সিস্টেম নাই, ইটা হয়তো তারার কোন সিস্টেমে আছে জানিয়ার না। চলো, ঠিক আছে, ও সাইডে দিয়া আরো কিছু রুম দেখাই আপনাইন্তরে। ও আছে এক রুম, আর হি সাইডে পাইলাম গিয়া এখন দুই রুম, মিডিলো আছে এক রুম। যে সুন্দর ঘরর দৃশ্য, সুন্দর ঘর ইখান খালি আমরা গাড়ি থাকি দেখিয়া যাই বা বহুতে ফটো মারি কইন, এই ঘরটা কোন জাগাত পড়ছে। তো ব্যাক সাইডর কিছু দৃশ্যটা লই। ব্যাক সাইডে, এই সাইডেও ব্যালকনি আছে, খুব সুন্দর। ও দেখছো ব্যালকনি, একটা অইলো গিয়া যে পূব সাইড আর কি বিল্ডিংর। আছে একটা রুম, যে রুমর মাঝেও ঘরর ভিতরেও মানে ব্যালকনি সিস্টেম, যেলা ঘরর মানে বাইর সাইড ওইখান অইলো ব্যালকনি সিস্টেম, যেলা ঘরর বাইর সাইড, ওলা ভিতর সাইড। আর তারা সিঁড়ি বানাইছইন খুব সুন্দর করি সিঁড়ি, বুঝছো নি? যে একটা বিম দিছইন, বিম আছে ঠিক মানে মিডিলে দি। আর ও সিঁড়ি বায় দিয়া আমি উঠি, আর সিঁড়ি একটা দেখছো নি, খুব সুন্দর করি আবার ঘুরাই ঘুরাই আনিছইন। তো চলো, উপরে দি গিয়া আরো কিছু দেখাইবার চেষ্টা করমু। খুব ভালা লাগে উপরে দি উঠিয়া। আপনাইন্তে কমেন্ট করিয়া মতামত জানাইবা, আপনাইন্তর দেখিয়া কিলা লাগলো। ভালা লাগলে অবশ্য লাইক কমেন্ট করবা, আর নতুন অইয়া থাকলে ফলো করি দিবা। তো ইন থাকিয়া দেখা যার ও অইলো রাস্তা, ও রাস্তা, আর ওখান অইলো গিয়া আমরার গার্লস স্কুলর হোস্টেল। তো এই সাইডে দিয়া আরো উপরে যাওয়া যায় দেখিয়ার আপনাইন্তরে। বর্তমান আমি ফার্স্ট ফ্লোরো আছি। ফার্স্ট ফ্লোরর দৃশ্য same condition, first floor. First floor, ground floor, same condition দেখিয়ার। ও সাইডে দিও আছে কিছু ডিজাইন দেখিয়ার। পরে দি অইলো গিয়া মুফাসসিল আজির গার্লস স্কুল। আর সিস্টেমটা দেখছো নি, কত সুন্দর সুন্দর তারা উইন্ডো রাখছইন। আর ইবায় দিয়া ইটার উপরেও ছাদ দিছইন, বহুত সুন্দরে। তা আরো উপরে যাওয়ার চেষ্টা করমু। ডিজাইন আছে খুব সুন্দর সুন্দর ঘরর, যেলা ঘরর মানে বার সাইড, সেম ভিতর সাইড ওলা ঘরর। তা বন্ধু অকল, বহুত কষ্ট করিয়া উঠিলাম বিল্ডিংও, আপনাইন্তরে দেখাইবার লাগি, আপনাইন্তর কিলা লাগে। আর আরো উপরে যদি যাই, সিঁড়িটা মানে খুব এয়ার কন্ডিশন, বুঝছো নি? যে সিঁড়ি মানে বিল্ডিং হিসাবে মানে আমার মতে আর এই সিঁড়ি ঠিক আছে, বুঝছো না? যে আপনাইন্তে কমেন্ট করিয়া মতামত জানাইবা, কিন্তু এই সিঁড়ি যদি কেউ উপরেদি উঠে আর তলে যদি কোনো মানুষ থাকে, হয়তো ধুল বালু পড়ার একটা চান্স আছে। কারণ সিঁড়িটা অইলো গিয়া তোমার ফাঁক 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 করি মানে কন্ডিশন দেওয়া আছে, বুঝছো নি? আই গেছি তো এখন মানে আর এক কোনার মানে ইয়ে তারি, বুঝছো না? তো দেখিয়া কিলা লাগে দেখছো নি? ও দেখো, ইখান ও যে এখানোর কোনা গিয়া শেষ অইছে বিল্ডিংর, ও দুইও কোনা ইয়া চুক্কা ইয়া এক জাগাত লাগছে। আর ই সাইড অইলো গিয়া সামনা সাইডর যে বারিন্দা কইন, বারিন্দা হিসাবে। তো চলো, আরো হ সাইডর বেলকনি একটা দেখাইবার চেষ্টা করি আর। বা, যে সাইডেও যাই, ও সাইডেও খুব সুন্দর সুন্দর, বুঝছো নি? তো ই সাইডে তারা যে বেলকনির রেলিংটা দিছইন খুব সুন্দর, ইনোর মাঝে আবার পাইপও লাগাইল আছে। আর ডিজাইন মানে খুব সুন্দর ডিজাইন। তো মেইন মাত অইছে কিতা জানো নি, যে কিছু মানুষ আছইন, কিছু মানুষর মানে বারেদি দেখা যায় খুব সুন্দর মানুষ, কিন্তু ভিতর বালা থাকে না, বুঝছো না? তো ওই হিসাবে একটা উদাহরণ যে এই ঘরর বার সাইড যেলা, ভিতর সাইড ওলা সমান সমান, খুব সুন্দর। হয়তো এই ঘর যে মালিকে বানাইছইন, নিশ্চয় তানর মনও সুন্দর অইবো বা তানর কল্পনাটা সুন্দর অইবো। গতিকে তাইন যদি শখ করিয়া বা একটা ওয়ামা করিয়া এই ঘরটা বানাইছইন, তো মানুষ যাইবা এই রাস্তাঘাটেদি সবে ওলা শখ করিয়া দেখতেও থাকবা, বুঝছো না নি? তো বন্ধু অকল, first to last দেখিয়া যাইবা। অখন তো আমি আপনাইন্তরে ground floor, first floor, second floor দেখাইছি। বর্তমানে আমি সেকেন্ডও আছি। আর এখন গিয়া মানে একদম থার্ড ফ্লোরও যাইমু, হয়তো লাইটিং নাই, কিছু আন্দাইর হিসাবে দেখা যার। তো ইনো আছে সিঁড়ি, তো 3 ফুট মান অইতে পারে আর এই সিঁড়ি, 3 ফুট বা 2.5 ফুট অইবো, ছোট মোটো একটা সিঁড়ি আছে। তো আমি ও ছোট দেখছো নি সিঁড়ি একদম মানে আমি থাকার বাদে আরো থুড়া থাকে, এখন দূর থাকে আর ওলা ছোট সিঁড়ি আছে, হয়তো আরো উপরেদি নিশ্চয় আরো কিতা আছে। দেখাই আর আপনাইন্তরে। এখন তো যাওয়া যায় না। আর আরো আমরার ইনো মিস্ত্রি ভাই অকলে তো দেখছো না, খালি ডিজাইনে ডিজাইন, আরো ডিজাইন উঠাইতরা তারা, আস্তে আস্তে ডিজাইন উঠাইতরা। আর বর্তমানে চুক্কা চুক্কা যেটা টিল্লা যে দুইও চুক্কা যেখান আছে, যে ও চুক্কার আর হ চুক্কার মাঝখানো আই গেছি। ইনো আইয়া হিলা অনুভব করা যায় না যে ই জাগা থাকি জাগাত মানে ইটা অত সুন্দর বুঝা যায় না, কারণ সৌন্দর্যটা আয় দূরই থাকিয়া। বহুত সুন্দর লাগের দেখইন ডিজাইন। আর আপনারা লগে থাকবা। তো বন্ধু অকল, ভিডিওটা কিলা লাগলো আপনারা কমেন্ট করিয়া মতামত জানাইবা। আর উপরেদি যাওয়া যার না, বর্তমানে ও পর্যন্ত শেষ। আর ভালা লাগলে ভিডিওটা শেয়ার করি দিবা, আর নতুন অইয়া থাকলে পেজটা ফলো করি দিবা।